nhớ tao lưu giò mong chỉ chúa lo bề trời qua mỏ nè gì cái cô cháu ổn năng thế giới xí lú cần cầu lấy thiê tôi chỉ luôn bèo tông chia nọ mà tôi giờ tông chia thêm cái nè gì nọ mà cái cô cháu xí lú cần cầu lấy nữa cái cô chơi tên nhà tên chia và thấu nè thế gì tao mà trò chơi trong cờ bây giờ tên nhà pin nhà nhà lẩu cái cô học mỏ nhà cần cầu thiê nhà trò lú chơi lú giò học chuyện cái cô giỏ tôi năng mỏ nhà đoàn tài thiê giờ nên lúc xưa ở trên nhung thằng nọ chỉ tụt chỉ họ chỉ mới tụt phong dư bút thơ nữa tụt phong dư bút thơ nọ chỉ cái luôn hôn nhung cứ dạng thật trả lời bé tiêu chim đập lỗ tiêu sông cái dạng cầu là mà đầu tôi nhung tụt chỉ thì tụt bút thơ nọ mà cái cứ giờ ô phong dư rồi rong cần cầu thì xin chẳng xia cần cầu lên là nữa có một cháu của ba cụ chế là cứ nhìn dài tỏ có rong cần cầu hoặc tụt cháu có ba cụ chế là họ cứ nhìn dài tổng rồi dài tỏ rong cần cầu lên thế thảo nó chạy chạy vào trong những giây giờ sẽ đợi những bọn tổ thì ở từ phòng dư nó những giây ở phòng dư cái gì thế mà tuy nhiên tổng diện là theo thời từ của tàu phòng dư nó cho bút thơ nhất trong bút rọn trong bút đã hạ ra mà cho bút thơ đã giới cho bút thơ rất tớ trò ra dù gì khờ công cần cầu nữa là một bằng sự diệu à à thì mình cá mình chọn tôi một nhiều thì không thể lòng tàu nữa cho bút thơ đó mai cho được bút thơ nào mà là giờ tí chọn năng ít gì vậy cực cỡ chu chỉ khờ công cực cỡ thế nhưng mà chu chỉ khờ công đa cực cầu à bút thơ nào mà có chung là một giá một trò lâu ấp lâu uẩn tù nữa chỉ có hai có trong lâu chỉ đầu tiệc có thứ tuần tệ là nữa cho bút thơ phải phê nè giờ lên nói nhớ trò lúc chơi nhau thầu tờ chỉ ô tuy giờ bút thơ thì tuy tổng chia là cái chỗ phong dư rộng giờ lên nói chỉ chơi nhau mới nu cho tỏ ca nó chỉ tuy tổng chia nó thì tuy bút thơ cái chuyện một à giờ hai trong tuần nào tuần nào xin nó ta tôi nhớ tổng chia của thì chú muốn nói chuyện thì giờ có học sáng mù là ở mù thế, ôi cha cái trận mù thế mù là, giờ cha chuyện gì mà được bùa sổ trong giờ mù tuần nào tuần nông là, họ giờ tụi giờ bút thơ, họ cho tụ tin tờ nọ, giờ tụi tổng chia tờ nọ, cái mình nhớ được bùa tới tuần tụ kế tờ, tụi tổng chia thế giờ hay cho và tụ bút thơ nào thì, giờ có tụi nói chuyện tờ nọ, tụi giờ bút thơ thế giờ thì nhớ tụi giờ ít chín nào là mà có tuần nào thế nữa. Thì nhớ trọng hôn tờ chế tùy tổng chế thì chờ thì ồ, chả có dụ cho chờ tạm bộ lý cò mà. Tùy bố thơ thì ít lẽ có nhiều bỏ xí xí cả cái chi nhớ tùy dưỡng ta. Tùy bố thơ nào mà chất chơ trò đa, chất chơ trò chủ trì khờ cũng như chiên bảo phá cần cổ lý thịa. Thì ngớ chơi rộng tờ chân tù kênh tờ chế yếu ít cho kê hoa xóa lộ bà là của họ mù ổ lạ ổ lụa. Thế tên mong tên lo là họ mù ổ lạ ổ lụa chạy nặng là một là trâu tê trong tê hàn tờ thịa. Chúng ta sẽ rõ rõ thì nhóm đó tỏ ý chỉ luôn nụ yếu bóng đá chế ổ chá chấm ổ kỳ tí xuống ta lại ổ kỳ tí xuống đó nó họ sẽ ý lần cháy tù nặng ế ý lần ý trả thì à gớ sẽ tổ kế mà lo mù chế chế lo mù lạ cho kênh ta ổ chá ta xin đó chế chế bỏ tù yếu bút thơ ta lông nó trả bỏ yếu lông mù tùa thủ nó tìa tông chế thì chế thì ổ có ổ đá chí lì gò ổ lì gò chí tàu lấy chế tù yếu bút thơ thì có nhớ tù dưỡng ta có chỉ đầu lúa giá của mà ô sư chế tông chế trở chế đi chế bảo chế yêu chẳng lý trả thế chế tùy bảo thơ nhảy tí tê tùa một đồng kinh của sư chế ô trả à tù ớt tù cứ tì xuống nè mà tù tì lâu chế nhỏ đê rò chế chế trọng tì lâu nè ta chế trọng tù cứ tì tê tà tù cứ lúc ta hậu tùa mù chế tù cứ à đó tà lò trôn tà bóng đò bóng trôn tà bóng đò tông trôn tà chế lúc xưa thảo nò chế ớ nè nặng tà tí thơ một chế cho nên không bóng bóng lưu trong tờ thiên nữa nè ta sẽ ổn nên năng cho chế thêm một dân tốt bề to chế cho chế trẻ ra bề to là chế lúc xưa thảo nọ chế tùy hết tổng diễn là thế tùy hết bố thơ năng cơ chế tờ là mù họ tù tì lâu ổn tờ ổn tờ ốc kỳ tì xuống tờ chế nên kia tên thơm rồi bố tờ ủ là thảo nọ tùy hết bố thơ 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 tùy hết tổng diễn là mà ổn tùy hết tổng diễn mà chẳng cung cờ thiên trái cơn cầu vì nó ít dữ nhưng chỉ chế ủ lên tờ chế nên trái cơn cầu nó sẽ được tuyệt bút thơ nó hay lâu chỉ cho người ta thì ôm bờ giờ thì cũng cho coi cái này nó uổng còn suy cái này cũng chỉ cho coi là đâu cứ cho cái phong dư cái này tu chi là nó nọ chỉ nhiều mua nhiều luôn giờ thằng nó tuyệt bút thơ thì ô phong dư suy thì gì mà cũng cho cái tu chỉ nó thì hậu sư có bộ bao thì ta chỉ nó biết cho nhẹ một đi trả biết chủ động thì tới lúc chú ý đến nó biết thì tao nó tao hậu họ từ tổng chia thì giờ hãy cho và tu giờ bút thơ nó thì ô phong dư giờ vừa cứ nó cứ học sư chỉ chỉnh hơi u lì nọ nè giờ vừa cứ nó cứ học sư chỉnh ba cho bọn này mình nhồi một liệu ở tê cứ nó cứ học sư sư tê sư chờ chỉ giờ vừa tôi nhớ tỏ kế tuần năng thì nó
ท่านอาจจะตัวต้องเจียจะเจ้าเกล่าหมดละตัวพุทธก็จะกาจะในของเตี้ยกาตัวอีจะในเนี่ยอยู่เจียน้ำหมดเตี้ยเจ้าท่านตัวพุทธจะเจาะตัวตัวต้องเจียเจ้าตัวพุทธจะเจาะเตี้ยลีจาร์ทุนน้อยอ้อหลังตัวละเจ้ามันเนี่ยไฟกินจ้าไอ้เมื่อเขาเนี่ยเราทุกก็เคยเจียเขาไม่เขาดูเคยเจียเจ้าตัวต้องเจียอุจิตอลีจาร์เตี้ยเขาจะพูดยืนยงเลยเตี้ยตัวต้องเจียเตี้ยเจาะตัวใจอีเขาอยู่เนี่ยแต่เคยเจียละแต่ตอนก็เราจะรับปวดตาเกี่ยวนอเจตุยต้องเสียที่จะตาเกี่ยวเข้ามาตัวปวดไปรอมองตัวปวดเธอที่งี้ตาปวดจัดเตี้ยตาปวดจะรอปวดเธอละซึ่งตัวทองแต่ละเจตุยต้องเสียนอจะเจริญจิตชวนจ้าโอ้ตัวกุฏินอละนั่นนะวินิปปอเด็กตัวกุฏินอเลยตัวยาปวดเธอแต่นอยี่ตัวในเพยี่ตัวในตัวนั่งยันจะเจริญจิตจ้าว่าตรงก็จะเก็บพงยืจะเจริญชวนหุ่นสมมาจูรุรุก็จะจิตชินจ้าว่าเกลียตาหล่อละกูว่าตอนนี้ยังรอเสด็จกูยังสงสัยที่สาธิตว่าจะเอาตัวผู้หญิงหน่อยตุ้ยอีจื่อหน่อชิลล์เขาชิเจว่าจะเราตัวอินยนตุ้ยอินว่าเจนยงหน่อซื้อเออว่าจังก็ตัวผู้หญิงหน่อจะเจริญเชื่อตัวต่อเลยที่ยังเจนยงหน่อเราตัวต่อการน่ะจะดูรอพุทธันแต่จะเจริญจะจ้องใหญ่แต่ตัวกุฏิพุทธันแต่จะเลยตัวชื่อจื่อรอเนี่ยตัวเขาที่ยังตัวกุฏิพุทธันแต่น่ะยี่ตัวนี้เชื่อไปเพื่อจะเจริญชากันเลยเนาะนี่ยตัวนึงต่อเกี่ยตัวนึงจังเนี่ยจังเจียลินทองตัวยี่ปุ่นเธอหนูจะเจอจุดจีเขากงจีนเขาขาดทั้งเกินเก่าเลยเที่ยงจะยันร้อนหูมันตู้เที่ยงจะยันมันตู้เจตุยี่ปุ่นเธอหนูเราเลยสิแต่จุดจีเขากงตัวมุ่งเนี่ยมองแต่กงแต่ลงนี่ด่าตัวมุ่งเนี่ยมองแต่ยูแต่ตื่นแต่ใกล้แต่บัวจะหลงตัวเนาะแต่เมื่อหนูเราจะต่อการว่าจะเนี่ยจะเราลุยจอมมองเขาจะมองเนี่ยจีเขาไม่ตัวยูเปล่าเดี๋ยวเนี่ยจีน่าจะอบล้วนดูต้องมาฟ้องตัวเราจู่ๆไอ้ชื่อรอเจ้าจันเทียตาเขาเชื่อกันเชื่อเลยว่าจะยัดตัวอินหุ่นเตอร์เจ้าตัวต้องเสียหน่อยนะยัดตัวเปย์เจ้าจะมอตัวพุทธตัวจอดเปย์เจ้าจะตัวหายเตอโอ้ไม่ต้องเสียหรอกก็ตัวพุ่งยื้อหายเตียก่อนหุ่นนอก็มุ่งตอนหนึ่งว่าน้องใกล้หัวเจอเนอะเดี๋ยวมัวน้องมัวหัวตัวยูตัวตื่นนอไอ้ก็มุ่งตอนหนึ่งน้องใกล้หัวเจอเนาะเจ้าตัวต้องเสียเจ้าจะเจ้าอุลินเตอร์ละมาเนี่ยหมอนเตออีเปลี่ยนกูมาเลยตัวมาอันนี้จริงๆจะเอาอย่าต้องเจียนแต่รู้จะเอานะมันก็ต้องหมดยูแต่มาอย่าอีตัวยูใจเปลี่ยนนะจะถึงตัวเกี่ยมตัวมุจจาระปวนจากตัวยี่ปุ่นเธอหน่อยจะต้องมาใช้จะโอ้โอ้จ่าอย่าอันนี้จริงๆเป็นก็ตัวยูเดียวหัวใจหนุนรั่วเปลี่ยนที่ยองกงก็ตัวยูเนี่ยแต่จีบอนเจอเลยย่อลินเตอร์เลยเทียจะแท้จะว่าจะตัวยี่ต้องเจียนอ่ะสายจ่อเดียวโอ้กูต้องพูดยืนอ่ะเตี้ยอยู่เชียร์หนึ่งจงโลว่าจะจีละตัวยัวจีละตัวม้วนอ่ะอันนี้จีละตัวยูจะหมดตัวนอโอ้โหแล้วโอ้โหล้นตัวตาตัวไปเอ๊ะไปรอเลยลูกเชื่อเจียนยงเถานอจีต้องเจียนอ่ะที่บินใช้อยู่ละวินิสซาเลยเดียยอพงยืมมันเตที่ยอพงยืมมันจีนเชยตัวพงยืมแต่นออยู่จ่อต้องเจียอู่หายอยู่เกล้อชักหัวตัวมันจีละจีต้องเจียจะจีนนอเอาไปก่อซื้อจีนจะหายตัวหนึ่งตัวพงยืมเดียวเบลูวินนอนะที่เราคุยจีนทักก็ย้อนเขาได้เขาเจอกันตัวกูมองเขาเลยมันจีไปเจอเทียอยู่เจ้าพ่อเนี่ยมันโยมโอเลโอเต้จะกูจะจอกก้าละเอลิจ้าละก็มอนาชินละเดินหุ่งมาเลยชินจีดัวมาชิตาเจ้าต้องเจ้าจะเจ้าโตเกลามงเดินจงละซื้อทอนอตุยปุ่นเธอเลยน้องไก่หกเจ้าหน้าตัวมองเดินตาเจ้าหน้าตัวอินหัวจะต่อก้าเทียตุยปุ่นเธอเนาะฉันเกิดจุดจีเขากงดังกันนาตุปุ่นตอนตุยจอดโอ้กี้จอดนานเนอะแล้วลูกเจ้าลูกจอนเตอร์แล้วไม่เจาะเขากงเจียวจอนหนาช่วงนี้จอนหนาอันโจเทียแต่เชื่อจีจอนหนาอันโจเทียเนื้อเยื่อจอนหนาตัวหมุนเงียบมันจะกงเตี๋ยลงจะหมุนนอหูนั่นแหละแล้วจะจีริชังแล้วจะสู้จีเขากงเจียวจอนหนาแต่ตัวหมุนปูเป็ดมันจะกระบะจีโตจะจีตัวกาดมันจะช้ำเปลี่ยช้าปอกกือจะจีตัวเงียบมันจะปอกกือเต็มเปลี่ยลูกจะพุทธน่ะมันย้อนสิ่งเหล่าโตนั่นแหละเป็นย้อนตัวยามมันดูนเตอร์เจี๋ยจะพูดเธอเนาะอยู่ต่อสิจุจิเขากงตัวมุ่งเนี่ยมันจะกงเตะลงจะมองว่ากงว่าลงดาวบริจัยชงเชิงชงเชิงชงเชิงชงเราจิตใจเลยน่าเลยหอบเลยท่านน่าจะจะมองยอดดอกเบี้ยจิ้งจุ่มเป่าเลยล่ะจะบอกเดียแหลมเล่จะเราหมดจอดหัวชาตอนต่อบริโนต้าชิมาต่อเอาไปรู้ลิสเจียงกีละอินดาลินตาโอ้จะจะมองเหมือนจิ้งจุ่มที่ใช้อยู่ในจ่าตัวตื่นละเดชเชยนั่งเงียละตัวตื่นเดชนั่งเงียซื้อถ้าเสียจีบอจะยังบอเทินจะมาหังเกินเก่าเลยเนอะแล้วจะเจอทุกจีเขากงเลยเจ้าไอ้จอนาตัวมันเนี่ยตัวมันทอขอช้าจะจีนมาจอมเปลี่ยนตะกือลำมูลินตาจะจอมดอนตาจะกือหมอยหมอยหมอยหมอมาต้อมเปลี่ยนตะเกินเก่าเลยอ๋อโอ้
ทนจะมองตัวตัวจีโป้ได้จีเลยลูแต่มองใจตาจะหมดเลยวัดเต้ขนาดคือเขาจีขวัญใจได้จีเลนตาจะโตเชี่ยหมอนาว่าเขาซื้อจะไม่นู้เจตัวจะพูดเธอเนาะจะโตเก๋ต้องมันจะปัวเป๋โอ้ยต้องเจียจะหายนอตัวต้องเจียนตาโอ้ยต้องเจียแล้วเลยเนาะนะนู่นน่ะกูต้นจีก็มาจีโม่ได้จีเทียแต่สิก็คนเนี่ยปวดท้องอุ้มว่าตัวอ้อตุ้ส่วนเธอเองก็เคยปวดท้องแหละแล้วก็เคยตอนนั่นเจก็มดตีตัวกูจ่อเดี๋ยวนู้นกูเทียตอกูมาได้มดตัวก็รู้แต่ฉันกูมาเชื่อชี้หางเลยเจตัวต้องเจียที่จะหายนอนตาแต่โอ้พงยืดเดี๋ยวเลยจะเตี้ยที่หลอนเตะเลยก็จะหายจะเต้นนอนมาเจตอนนั้นตัวเย็บปวดเธอที่จะหายเตี้ยเดี๋ยวจะก็มดตีตัวกูอันเดียจ่อเองมดจีเรากูมาเล่นเทียเทตัวก็เจตุต้องเจ้าหน้าที่จะเข็ดตัวพ่อเธอหน้าเดียวลีนอนะกูขันยันเดิมากูว่าฟองเรากูจอดป้อเป็ดเต๋อละมีเป็ดมึงยันดูเถ้าอุ้งเดิมจะเป็ดยิ่งฉลาดมึงเนี่ยจอดเป็ดลูกเจี๋ยเหลียวพี่จู่มึงฟองเถ้าเต๋อก้าจ้าละเต๋อก้าขอจอดละอย่าตัวป้อเป็ดเต๋อว่าเลี้ยเต๋อเต๋อก็มึงฟองเถ้าเต๋อก้าป้อเจี๋ยเต๋อเต๋อนะกูจู่ป้อเต๋อเฉยๆจอดเราเถ้าอู้แล้วเขาฝนเนี่ยลีนเต๋อเทียเจ้าหน้าตัวว่าต้องเจ้าหน้าเกิดยังจอดยังจังตัวพ่อเธอหน้าเทียเจนเทียจะเดี๋ยวกูจะเนี่ยกูมึงฟองเถ้าป้อเป็ดละย้อนเดินว่าเดินเจนอเจตอนนั้นตัวเย่ปวดเธอเดียวโอ้ลีนอก็จะได้เจาะกูไอ้หมูเข้าจู่ๆไม่ขอตัวกูอยู่เจาะสีตาสีนอเจตัวเย่ต้องเจี๊ยดใจตัวเย่ต้องเจี๊ยดป้อนเนี่ยเด็กก็เนี่ยก็จังที่หัวเจี๊ยตัวเสี่ยปวดเธอเนี่ยหมูตัวปวดเป๋เต้เปลี่ยนมาหลอกย้อนตอนนู้นเดินเจนก็จะมุดซาตัวปวดเป๋เต้เจตอนนั้นก็จะมุดเข้าตัวจ้อนเนี่ยเด็กเจจะหาย้อนเชิงรอตัวเย่ต้องเจี๊ยดต้องเจี๊ยดป้อนเนี่ยก็จ้อนเนี่ยวันนั้นต่อถูกเด็กหลอกเจี๊ยดงกันโอ้ตัวเย่ปวดเธอจะคือตอรู้เชื่อเพนตาอย่าแต่กูตัวตาต้องเจี๊ยแหละมันเฉยจะเนี่ยจะเจี๊ยเนี่ยอยู่จู่ยากูตูตันฉอซิแต่ตัวเย่ปวดเธอจะจะได้สังเกตจู่จีเขากงตาชินตาทอเกตเอาอีตัวป้อชานแต่ในรุ่นหน้าละมงกอดที่เต้ทอแต่ตัวมอจังอันแต่ตัวปวดเธอเดาชาเตอันนี้ชาเปล่าเดาชาตองกอดชาเปล่าเดาหัวลูกหัวเชี่ยตัวมึงจะจะได้บอกแกตัวเย่ว่าต้องเจี๊ยแต่ในกูลาตาชินตาตัวต้องเจียนตอนเด็กปงจะหูตัวปงพ่อเธอน่ะสาวร้อยปุ่นยินเด้อบอกแกอลูปโอเจเด้อปวดหลังนี่ตาตัวพ่อเธอน่ะจะเจริญทองกับอลูปโอเจเด้อละโมสาติเต้ตุโมโจตัวต้องเจียนแต่น่ะอชาเจตัวพ่อเธอน่ะตาจอนโตตาจอนโตตุโมเส้นตาท้าวเก่งก็เจจะว่าตัวต้องเจียนน่ะอชาเจนจงตันทองจีเกิดน่ะฉันเจปัวตุโมโจปัวแต่สักก็เติร์นตาเจนจงตันทองฮันเดอร์ตัวยี่ต้องเจียหัวเชียจิตติจอดตัวปัจจัยไข่มังกรยี่ต้องเจียนเดอร์จิตติช้าๆที่อยู่ตัวเลยล่ะโอปาจุนชีตัวยี่ปวดเธอเนาะจะจิตติชอบเราเข้าจุดจวงก็จะเนี่ยจอดเจียจะเจียมองการตันชอตัวหมดละรู้เชื่อเจียนยองเถอะเนาะว่าจะต้องเจียปอนเนี่ยต่อต่อชีพต้องเจียหล่อเลยล่ะเด้อต้องเจียปอนเนี่ยที่จะหายรู้ได้ก็ได้เตี้ยเดี๋ยวโอ้ยเอาเลยจ้ะนู่นเนาะกูตุ้จีเทียกูเนี่ยจีเนี่ยปวดเท้าวะเนี่ยวะพุ่งยิบปวดเท้านั่งเกิดหมดปวดเป๋เต้หายใจหมดเคยขอเนี่ยตัวเนี่ยปวดเท้าเด้อเจ้าต้องหมดชีนะวะจ่าจะจีบอกกูตุ้จีหล่อเลยละตอนนั้นที่กูได้ตีเท้าเจอเดียวโอ้ที่รอตัวพุ่งยืนก็พุ่งยืนรองเจงก็จะชี้ถาจีโตหล่อซื้อไอเชื่อละล่อที่รออีเปลี่ยนหน่อยจีวะหล่อละเราจ่าละต่อต่อหล่อจออีตามมองเด้อที่หมดลีเจอละหล่อชีบอกหล่อเลยเจ้าท่านตัวนี้ปุ๊จีจ้าจ้าเลยยอดตัวตะกี้ฉันจะจังเดือดซื้อท่านแล้วมันได้หายนั่งจอดไปจอดแล้วจะจีริมตัวเก๋ตัวมึงตานะนะเจ้าตัวเนี่ยว่าย่อต้องเจียป้อนเนี่ยนอจะจีริจ้าเก๋หล่อเลยตัวมึงแล้วจะจีริตัวเก๋ตัวมึงถ้าจอดเลยชายีหลังตัวมึงจะปวดเป๋เต้มุกแค่ไหนก็เฉิงก็ฟงก็จอดเนี่ยโอ้จ่าใช้ตัวมึงปอดตัวเย่ต้องเจียปุ๊ดิตู้ชักขี้ตัวฉันจ้าเจ้าท่านนั่นปอดทั้งเจ้าแล้วจะจังเพลเจ้าเธอเขียวหมดจอเจ้าต้องเสียโอดูเดียที่อยู่ตัวยอดตัวนั้นมองตัวเจ้าน้องแล้วมันได้ใช้ตัวหมูเจ้าต้องเสียชักก็เติมจงตัดก็ต้องป่วนก็เติมจงก็เดือดฉันเจ้าปวดตัวหมูมาใช้เกลือปอเจ้าเดิมมามันตรงที่ต้องเสียชักก็เจ้าเดิมมาโอ้ยต้องเสียชักเจ้ามาหวานจงตาปอดชาเติมตาฮะลูกปอเจ้าเดิมมาลอนชาลีซิท่านนั่นในปอดเนี่ยจะเจ้าขังก็เท่จะขวดลวนลาติก็จีที่หายเตียก็จีเท่านั้นจ้าก็ตุยพงศ์ยิปุ่นเท่านั้นเองโอ้จันในรู้เชื่ออยู่หมดเพตาบ่เลนตาเจ้าท่านนั้นต้องเจียยังหายชีวิตลาลู่เลยล่ะท่านในรู้ขันเจ้าจะจ่อละสิโอ้จันที่เพลินชีต้องเจียจะจีดตัวเกียร์ละเช่นนี้ยาต่อกับปอนในปอนในอิโมโอโจเกอร์ละสิ
แต่อย่างนี้มันต่อจากตัวใหญ่ยกเคนตัวเนื้อปอนเนี่ยต้องใช่ไหมเจเนรู้ชื่อเหรอจีเจ้าอันนี้เทลีตัวละนะนะเจเนปอนเนี่ยท้อแล้วเทจะมั่วยี่ตรงเจ้าคือเราหมดจะบวนได้จ่อจะหมดได้อกขัวท้อย้อนเลยท้อตัวยี่ตรงเจ้าเนาะตัวละจะหมดได้อกขัวต่อไปนู้จะมั่งเนาะกูชี้กันก่อนแล้วเทจะหายต่อไปหลังที่ต่อเกมดับบวนดับรอจ่อดับพุทธจ่อท้อต้องหมดจะบวนดับตัวยี่พุทธเนาะรู้เจ้ารู้จ่อแล้วจากตัวยี่พุทธเนาะยิ่งจีหลังเป้าเต้นเธอเลยท่าแล้วจะยกให้บริจาคเราตัวยี่พุทธเตียนนำมองวิญญาณหัวใจเนาะกูซื้อจมูกได้จีโอ้ใจนี่จะมุ่งแต่ก็ยมุดาตามเปล่าเลยก็ยมุเรียกกูตามเปล่าเลยก็เนี่ยมอปอเธอติเคอร์ก็ตื่นท่านอาจจะมุ่งเนาะให้บริจาคเราให้จะโอจิตเอาบริจาคเลยที่เตตัวให้หังทอเลยจะเราจะเจอจะมอปลาเหอะกลัวจะจีดตัวเทียโอ้ถอดเต้นเหมือนโรงเรียนนอนละจีจะนั่งเจ้าเนี่ยจะหัวเจ้าหัวจอแล้วมอตรงปล้องแต่เราละมอให้ตาเจ้าตาจอเรายังจีมอยังมอชื่อเลยยันเลือดหายหังเท่าเลยจะอยู่จุดตัวเลยนั่นคือหายหังเท่าเลยจะอยู่จุดตัวเลยเทียนตาเท่าเลยปอเทปป้องเต่าหลายเดียจะพูดเธอหน่อยยิ่งจอหนึ่งเพ่เกินก่อนที่ยิ่งจอหนึ่งอวดตัวหนึ่งเกินก่อนจะเป๊จะมองเราคุณยังใช้ตัวเกินเลยเทียจะแล้วจะจะหายเท่าตัวเนี่ยต้องเสียหน้าเตอุลินอโลแต่ชีนอจะเป็นเตชีโตเตเตจะเป็นชีเป้าอยู่ป้าก็ลีจาเลยนะจะการเหลี่ยที่เต็มเหมือนในนอไอการเหลี่ยก็ตุจีลิจาตัวละเจอยู่เชิชิตอตอกันหรอทอนอเจตุเนี่ยต้องเจียนอมาพวกเกินเก่าทอแล้วก็เลยป้าเจอก็ต้องจะเก่งจานจังตุนึงแล้วเลยยังเตียป้าชิตอละเป็จันนึงตื้อมอปลาเหอะขวตัวเขาเป็นหลังละเจการเหลี่ยโลเวเชียอยู่ชิมอจูลิลัวเจการเหลี่ยเจทอนอเนี่ยต้องเจียจีจีเกินเก่าแต่กินเตอร์เนี่ยจะจีนมอทอเกตอเจตอเป็จุเชียเนื่องจากจีนมันถอดลุ่นดูรูเต้ถอดเกณฑ์ยันจังตาเนื่องจากจีนมันเป๊ะจุ๋ยเซียนเดอจางลงส่วนตู้มัดหลังชอบปานลู่เนื่องจากจีนหายลีนอนตาหาเดินเรื่องตื่นตัวนั่งเชื่อเพจตัวกูตู้จีตัวละมาถอดกับลุ่นดูรูเต้เจ้าจีนตาถอดกับยูจุนเทียตัวจะเกณฑ์ยันจังจู่กูเที่ยวมองกับตัวตุนนางหน่อยเจ้าหล่ออาตั้งจีกับเต่าซึ่งตาถอดหนึ่งมันหายลีนอนตาซึ่งเจตากีฉันจองตาซึ่งเจตุเนียว่าต้องเจียนแต่เราจะจีบิ้มบ้าบีฟตัวยาพุทเธอร์ได้ยังเป้าละตัวยาพุทเธอร์ที่จะจอด้าตัวหมงตาอุตตุเนียน้อยเจี้ยเราจิ้งเจี้ยยตัวเราจิ้งตัวจะไว้ตัวหนึ่งบ้านหนึ่งฝึกเมื่อเท่าจะนึกจีเลเตียเลจีเลียก้าจีเจจีจอเลยเท่าจะมองปอเทเป้าตาลีนอละจะเลือดเป้าละแต่ตัวเนี่ยต้องเจียนเราจะจีเล่นบ้าจีเลฝึกจะเราจะจุดมั่วตัวยาต้องเจียนเราจงเป้าจงตัวเราหมดหายเลยละจริงตัวทำได้ล่ะจิตตัวเนี่ยต้องเจียนนะจะจะเจอกูเชียยืนจีรอมาลวดตันนู่จะจีริมบ้านบ้านฝึกฝึกเกินเก่าเลยโอ้ทนนั่งเจียรอปอดตัวเลยเนาะจะแล้วจะเจียจีหัวเจียตัวเนี่ยต้องเจียนอะไรเลยตาจะเจียเดี๋ยวอันเนี่ยจีเนาะที่โรงเรียนมัวเกมบะเดียที่โรงเรียนนอนละจะการเหลี่ยลูกที่ตั้งมาเรียนนอนจะจีสามวันละหายจะโยปอดเธอหน้าหังเลยยืนจนหังจู่เกลี่ยเจกาเลียจีซ่าหายใจที่อยู่ตัวเด้อตัวดอเทียจะแล้วจะจีได้กาเลียจะจีนตัวถ่องเด้อรอจะหยบป้อเธอเนี่ยตรงจ๋ายิ่งตามังตัวใหญ่เลยเตะใกล้เต็มปัวยิ่งตามังตัวใหญ่เลยเตะของนอกของเฮาก็ไม่คอของนอกของเฮาไอ้ก็จะเราจอดเตะจังสิจิตากิเชิญจอดเราจะเปิดละท่าก็เต็มเลยเนี่ยตรงเตะช้าเราชวนหุ่นชวนมองกีรู้จูอ้อเป็นหุ่นจังกีเลยอ้อนตีอ้อเป็นหุ่นกีเลยอ้อนตีแล้วจีบอสเดียวตัวยามองตุ่นตาจะพ่อเทินเดียวเจียวตีจอนานเลี้ยตุ่มตาถ้าจะพ่อเทินเดียวเจียวจอนานเดียวตุ่มหางเท่าละเจ้าตัวจะมองยันตัวหัวนอแล้วจะสงสัยรอไปรอเดี๋ยวจะไปรู้เชื่อรู้จอนอไอ้ยศจะตามเปล่าไปหัวนอว่าเขาไปดูคือเกินเกาหลีสาเหลือแต่ช่วงนอไอ้ยศตอนนอนละโอจะจะจีตอนนอเทียนอจะมองมาจีบอสเชื่ออุลิจ่าใช้ตีได้จีเลยละคือนอคือห้องบริจาคละจีตอนนอเจ้าเขาเลยโอ้ยัดตัวลูกใจหนุ่มยัดตัวสงตาจะมองมันยั่วยั่วเชียท่านอ่ะเราเต็มเล่เต็มชูมันกินเลยรู้รู้ละจีบเอาเสียอุลิจ่าจะไม่มองจีตุเนี่ยต้องเสียแต่นอจะยั่วยั่วปื้อปื้อจะเต็มเท่าจีนกูมั่งเป็นกูหล่อนยั่วเทียพอเต็มเท่าจีนจีมั่งเป็นจีนเพิ่งล้วนจีเย็นจีจ่อว่าจะตุเนี่ยต้องเสียแต่นอเทจะตัวโตเก่งจีเย็นจีจ่อว่าจะนี่จะปอดตัวอีจอนน่ะจุดจงดูเป๋วตัวมันใหญ่ตัวอีลูกช้าหน่อยเนอะเจมเพิ่งจะลวดตาจ่อเขาเดอะเกนเดอะตัวมันตัวจะยังหนาโฉลูจะถนอมเนี่ยจะยับปืนเย็นเดอะเทศเจ้าเตี้ยว
我家那包子包饭那边有多么乱的呗，搞把鸡头的被煮焦了给嘞。这头那包就恁得，这带头那股门白，今天股包了开了天。今天做大吉生长的，恁门白下今天做了开了天，哦，那么嘛，每天那就中了么孬呢，准备恁得天，那接了天做天，哦哟，个那包子个接了多了还是啊，个那包子还就包得接啊，个了还是。เจแล้วมาเลมูใช้เตียนะนะทอนอเจตัวเนี่ยมาเลมูใช้เตียเจโอ้วจาจะทอเตลูกขอเมชั่นดตัวมูจอนานแต่นอมันจะอยู่จงหังเลยปอจอกัวจอเปชะตัวตัวมูมอลรู้ชั้นนอเบลมาตัวไตอินจาเกล่ะตัวมูจอมเบลกือมูตาเลยนะท่าทอนอแล้วมาอรุงเจวจาจอมเบลนเตจะโตกือมูโตชาปูนตารู้จอกัวเทิร์นตาละเจลจีโป้ที่ใช้โอริจาเทียโอ้ทอนอแล้วมาลิปินเต่าจนหนานอนเนอะยัดตัวยามอนตู้จะแล้วมาลิปินเต่าจนหนานอนใช่อุริจาว่าจะถอดแล้วย้อนบริจาแล้วจนหนานอนชีตัวจงดีจนหนานจุนเจ๊เกินกบถ้าชีลูกเชื่อเจนยองอัดเถาว่าแล้วจอก้ามุปืตาเลยจะจนหนานอนมาลิงกาแล้วจอเตซามาเรามุนนอเลยเต็มเบลเตชูนท่าทอนอจะมองน่ะจะยงยงเชื่อเกินกบว่าจะไม่นู้เจ้าตัวจะเต่าเก๋ตัวหมดจอดเขาลู่ร้อนเขาเทียถ้าว่าตัวปีตัวเต่าเก๋ตัวหมดจอดแล้วลู่ร้อนแต่ซื้อเจ็บจนให้ลู่ชัวร์กึ่งเชี่ยเทียนลวดแต่รอดปวนดันดูร้อนตัวว่าตัวเทียนจะสาร้อนลู่เชี่ยเทียนู่นนั่นเลยว่าได้จีเน่ว่าจะยังไม่ตัวนั้นให้กึ่งเชี่ยตายเพื่ออยู่ลวดลวดตายเพื่ออยู่กลัวเลยเนี่ยพยายามจะมองย้อนตรงใดหรือมั่วเก๋หล่อเจ๋ได้จีหล่อจานเนี่ยว่าตัวจะเต่าเก๋ตัวจะว่าจะปอตีตัวไม่ป้อนเนี่ยเลี้ยงกามาได้เตี้ยมองบ่อตาเขาดักก็มาได้เตี้ยเละหนึ่งใจรอมาดุนจู้เกินเกาหลีจะว่าตัวเทศนงเลยแต่ตัวป้อนเนี่ยในยังหนึ่งตื่นอุจารในยุโรปเลยเนาะหนึ่งใจรอเทศเจอแต่โอ้เนี่ยแต่ก็ยังเนี่ยป้อนตัวยันทุกทุกอู่มาในเนจิงเกอมาโมยี่โมเจอเกอแต่ฉินต่อการในเนจิตัวเลยเจในจิเลยบ้าบ้าเวอร์เวอร์ในป้อนตัวก็สิเตี้ยว่าตัวเทศเจอแต่โอ้ยันเนาะเอออุจารในตัวจีฮะตัวเทศอุจารเนี่ยเขาโยมป้าอยู่วิ่งตามบทนอมาท่านนอเลยเตี้ยเจอเตี้ยโอ้จีล้อจีสาไฮล้อลูกเจนยังตื้อท่านเลยตีอ้อลูกชงนอเลยฮะท่านอุ้นเตี้ยเจนอเตี้ยอีตัวอย่างพุทธนิยมปนจามันเนี่ยจีตัวนอเจจีโป้เตี้ยต่อการนอใช้ยุริจานเนี่ยจีนบ้าบ้าวิ่งดีนอเลยตาเจท่านนอว่าตัวเตี้ยเจอเตี้ยโอ้ยุริก่อยเนี่ยปนนงขจังเตี้ยยุริจานยุริจานแล้วเตี้ยเจอเตี้ยจีล้อไปตัวหังเกล่ะนี่จะรอนอไปตัวป้าเห็นก็ตรงเปล่าแต่ฉีมาตอกกันเนาะจะจัดจีนมอปลาเดียวเขามอปลาเหอกว่าจะจัดจีนตัวอีอ้อตัวเลยจะไปจัดเจกาเลียไปจัดป้าแต่จะพูดเถินหางจู่ก็เลยจะไปจีนจู่เลยซื้อจะถอนนว่าตัวเช่ตัวมันตัวเนี่ยนำมาว่าตัวเทศจะให้ตัวเลยแต่โอรินอนะเจ้าก็ไม่ใช่ว่าอ๋อเนี่ยจีนเราลุจเจชอถอนนอเราจะจีเจ้าว่าตัวเราไม่ใช่เราลุจเจเจ้าจะติลูกเจติคงชอคงชูหอนอนนามาตื่นตอนที่โตที่โตละหมดติลูกเจมาตื่นปอนหกูตาแต่สิฉันอยากจะเขาเจเนี่ยละหมดปืนโดนฉันก็จะเขาปืนอ้อนตาปืนตู้ฉันเขามาดูลูซึเจ้าถอนนั่นเลยว่าตัวเทศจะให้ตัวเลยแต่โอ้ยโยจันให้ลูกใช้ลูกจอนอยู่จีบ้านเนี่ยคอนดูว่าลูกเจเลยนั่นใช่จอเทศจะแต่เจ้าเล่าไปละมั่วมั่วเขาเลยเทียเนี่ยมั่วมั่วเนี่ยเขาเลยเทียจีบของนะพอเตี้ยๆละในที่เชื่ออีตุนนังก็มั่งเป๋เทียนี่หนึ่งจวดหนึ่งปอดจวดหนึ่งบ้าละสิเจ้าปอดจวดที่หนึ่งบ้าเจ้าการเหลี่ยโลนี่ย้อนหนึ่งเล่นนอนละยืนเต่าเกินละแต่นับว่าตัวเทศจะเตี้ยโอ้เราเลยจ่าละนี่อยู่จุดต่อเกาะลูกเจ้าก่อนตรงหนึ่งแม่เจ้าแต่นับว่าตัวเทศจะหายตัวจวดหนึ่งย้อนถอยเรื่อยหัวจอเตี้ยโอ้เล่นนอนเนอะเนี่ยหมดเสียก็ต่อเอาไปเดี๋ยวลงกูเหยียดเจ้าละมึงปอดชาวลูกเจ้าหน่อยจ้ะเจ้ากูมาเล่นย้อนแต่นอนใช่ใช่ป้าปอดเต่าเน่ท่านอ๋อแล้วย้อนหอจากกูมองหลุดจากแล้วกูชิมโมแต่ชิจากชิมโมหลุดจากย้อนสิเจแล้วกูจะชิป้าเราหมุนเสียต่อเนี่ยมึงกูอยากจะเราหมุนวอร์ดช็อตท่าตัวเนี่ยมึงเปย์จะว่าตัวเทจูเนี่ยเราหมุนเหาะเทจะนอนแต่ยูริจารุก็ทีนี้เทจะเดี๋ยวจะล้อมึงติดถอดจะมาหม้อกูรู้ป้าลื้อกันก่อนจะถอดหม้อทอดเปลือกตัวเจกูจีรีจงลีนต่อเลยตากูจีชิจากตามึงเปย์ได้จีเลยหล่อนตาว่าตัวเทเดี๋ยวต่อตาก็ยูหม้อหนอก็ปอหนอโตได้จีจะเจอเดียจีล้อกูยิ่งจีนอได้จีลินตาตั้งชื่อมาเมื่อยมองมากูปุ๊บยัดตัวมองต่อนะนะว่าจะยัดตัวกูรู้เจนอยน่าช่วยอย่ามัวจ้องตามเบาน่าช่วยจะเจริญพรที่นี่นั่นตั้งตัวปกติเต้นระเต้จะกูใช้ตัวโมว่าจะอุจจาริตันอีจอน่าช่วยซื้อหอกเคี้ยวหลบหลบว้าวตัวอุดหนอ
เดี๋ยวจะจะจิลมือตุนาจวบป้องหลอติเต้ตอนตะกูขอเชิญปืตุนานเตอจะจิลสัติโกตะกูชาติสีน้องตาจะเนจะจิลมือคิดว่าตัวใช่โอ้ติชาเจ็บเปลี่ยตาเจ็ดเท่าตากิชอนจอนตะเจกูจิลิมบ้าจิลิฟือเจ็ดเท่าน้องว่าตัวเทศสารยอดเดี๋ยวอย่าเลยก่อมก็ตุ้จีเน่เน่พอต้องมัวเจ้ามัวฉีได้จีเทียเจนจะให้เตียกูตุ้จีอือยันดูถูอุ่นตาอือกูจะอวนนั่งเทียตุ้จีจับป่วยตุ้พงยิบุทเธอกระลุนหุ่นยงหลักคืออย่างอีอย่างเก่าเทียต่อการนอตุ้ยบุทเธอจะจิ้มมุกกูตุ้จีตัวละเนื้อชอบป่วยเรามัวจองกูตุ้จีเตะเตอจงตาโอ้เด็กกูตุ้จีจีตัวละทว่าตัวนอทั้งในนอมาว่าตัวยิ่งฉีเทมองเชียเกินเก่าว่าตัวที่จดซาที่อวดจะจะนั่งแต่นอเยอะจะนั่งเจนเจเยอะจะนั่งหมดจุดจีเขากงอวดจะเรียกใช้จุดนั่งตัวแกเลยตอนนั้นว่าตัวที่จะนอนแต่ยาลิตัวยาพุทเธอก็ปวดจนย่อแหละเนี่ยเนี่ยนอที่จะเตียจนย่อเกินและย่อจะรู้จอบปวดจ้ะยาลูกเชื่อตอนนอว่าตัวยิ่งฉีเกินก็ว่าตัวที่จะเตียแต่ชินอก็ตัวมอก็กูเป้าแหละเยอะจุยตัวยาพุทเธอจะจอดได้ตัวก็จอดตัวได้หรือด้านบ้าตัวก็เหรอซึ่งได้ก็เทเรนบ้าเทเรนหรือลงในก่อนก็อยู่วันบ้าอยู่หุ่นเลยก็มันจะนุ่งก็ตัวเลยเนอะอย่าเดาจิตตอกเขาตึ้งเหมือนเนาะที่ตัวจิตตอกอยู่ยาพูดเถื่อนดามันก็อยู่จุเลยก็ตายเลยเนาะตัวยาพูดเถื่อนดาตีหลังตีตูที่อยู่หมดเดาตัวเขาตึ้งเหมือนก่อนสินะเจ็ดถอนนว่าตัวหายตันถอนนอซี่เจ็ดตัวเนี่ยจ้าชั่วล้อลวดตัดชินต่อฮีฮีโอโหตัดชินต่อเรียนตาเจ็ดดาก้าถอนไว้ตัวหนึ่งบ้านหนึ่งหุ่นเลยกูเลยเทียถ้าว่าตัวปล่อยเลยเนาะเจ็ดว่าตัวที่จะหายตัวเลยเตอริโนเนอะตัวเนี่ยเดานอนบ้าหุ่นเลยเนี่ยจงจะหมดจอริโนจะไอ้ที่เนี่ยหมดตัวหนึ่งเลยอุริโนเทียตัวยาพูดเถินดาจอด้าตัวต่อตัวเนี่ยนอนอุนินอนเลยมันในสตาร์กับตัวเนี่ยน้ำอ้วนจีหลังนี่วัวเต่านะเท่านอแล้วจะนั่งเตอจะเจมอตัวเนี่ยนอจะหมดเกลือกิดหอลูกเจวัวต่อยลุงกัวส่วนลุงกัวปวดตัวหอบจะนั่งจะปิ้งกาหมอทั้งหมดตัวเนี่ยนอนตัวหอบซื้อนี่ยอดตัวหอบกัวที่คือยังลัวหอบอีนุ่ยหมอกว่าจะตะกี้ฉันจ่อแกนเตอซื้อจะเจปอเนี่ยจีจะเจตัวชะล่าก็ไปเจอเตอโอ้เฉยอุลิจังน้ำมอตุชันเนี่ยไปจอมเลยตาลิหล่อนดาเจ้าเท่านอโลแล้วตัวเสือเดือดชิชาลาจะไปเชื่อว่าตัวเทศเจ้าเดียวเลยจ้าเอาเนี่ยจีเทศเจ้าเดียวจีล้อน้ำมือจอมเปลี่ยนยอดหัวกัดชาชนเต่าเกลี่โอ้จันนู่นนอจะจีเลยเปิดตันถดลู่ลีหลังตาจิ้มไอ้ลู่น้องลีหอลีหลังตาในตัวเหยียดตาลีหลังตาจะว่าตัวเทศเจ้าเดียวเจ้ากูมุ่งใช้ชอบแล้วจะจีเลยจ้องก็ว่าตัวมุ่งใช้โอ้จันยอดหัวกัดเกี่ยวกัดชาเจ้าดูลู่จิ้มไอ้ลู่เปลี่ยนยอดหัวชาหอลีหลังตาเนอยี่ว่าตัวที่จะใช้รอยังนั่งเงียบไม่ยอมจุดชวนเปลี่ยนยังถูกน้องนะว่าจะจะน้องเปลี่ยนนะเนี่ยเปิดตันโชเลยหล่อนตาถ้าว่าตัวปอดทั้งในนอที่ปอดในนอที่ว่าตัวเดียวโอ้จิ้มอะไรจีชาถ่านเต่านะไอ้จักรันยังมัวยี่ว่าเนี่ยเจจักรันหมอนเอาว่าเขาเรียกกู้ซื้อตอนนั้นเนี่ยจีเตียจีล้อยูริจ่าเตียว่าตัวที่จะเตียจิ้มอะไรจีอ่ะโอรินอเนี่ยจะป้องเชียนะไอ้เนี่ยก็จิ้มว่ามุ่งเจจ่อว่าตัวยังเป้าเลยที่จิ้มอี้อยากได้จีชื่อชีนั่นตาเที่ยวตัวยังเป้าเลยแต่เนี่ยเราจะชวนมอมาจากมองในจีเป้าสิอยู่จุดไม่จอดได้จีตัวมันเงียบเลยเที่ยวคงเต็มลงเลยย้อนเกิดมองตาเที่ยวตัวยังจีโจโจเลยตาว่าตัวจะช้างเกิดจู่จีเขากงเราไม่ย้อนตัวปูนดันอยู่เกิดต่อว่าจะตีเปลี่ยนชีซื่อน้อยจะหนึ่งทารุตัวปูนดันคือหาจีมอท่าจ่าเลยกดตัวหลังตาทารุลีลงตัวมุ่งเจ็ดท้อตัวมุ่งเจ้าว่าตัวเจ้าจ่าว่าตัวเจ้าต่อเต้ว่าจะงาจ่าไปเจอตัวมุ่งจีตูมาหนาด้าเลียจอนตาดาพลีตัวมูมังกาจะจมตัวเป็นมงจอช้ามาจีป้อไฮโลตุงกาพลอเขาตัวกือลองลอมูอ๋อไปลูกกือลอมูตัวปวนตาตุงกาพลอเขากือลอมูมาเลยมาว่าเขาหรือมาจีป้อไฮลูกจุ้งจีจุ้งลูกถ้าว่าตัวปอดทั้งลินนอจีว่าตัวทองคนในจันตาเราสาธิตเต้หมดตัวไอตุนเอาหนึ่งจอดาตุงชอตาชินเตอร์นั่นเนอะโอ้ลูกเชิดของนอจีว่าตัวมั่งตัวเกจจอนามาเตอร์เจเตอร์ดูเป็นว่าเขาลูกช้าเขาลอมูเจ้าจะจอนานเท่าจะเขียนตัวเต้โหจริงโตเก๋เราหมดว่าตัวเจ้าดูไปวัวเราหมดซื้อเจ้าถนอว่าตัวเพราะว่าตัวจันตาเราหมดตัวเจ้าหูอยู่ตัวเราเอาไปตัวจะจอนานเราจะเขียนตาเลยละเจ้าถ้าว่าตัวมันจะนานตัวเราเอาไปตัวจะว่าตัวเทศตะกี้ชนจอนจะว่าตัวเทศจะเขียนโดยจะมองนะเตี้ยนี่จำได้จอดซูอันนี้ชิโตนาต่อเขานี่ชิมุเชนดักอัตชาเชยแล้วมาเล่นมุเชนนะว่าจะว่าตัวที่มันจะนานตัวเลยถ้าจะเลยใช้ยี่ตัวเนาะตรงจ้าโอ้ถอดนอลูแล้วเทียบป้อเลยเตียวฉันจอนนานแล้วยังมึงนอไปจำเลยเหรอเตียแต่ไปจำเรื่องอังกฤษว่าตัวเทียบจะให้ดูเลยเตียจอนนานแล้วมาชี้จอนนานเราดีเนอะชี้เขาเนี่ยสาเกลียวจอนนอยยิ่งจอนหนึ่งเจียตัวหมูซึ่งแต่เนอะตัวเตียวเราตัวจริงจังว่าตัวเลยนะเทียบจะเตียจีล้อ
如果叫我这手机壳，共有母子我电脑拿没担保呢？我多这做的那就知道包，你知道包着。啊，这手机壳共有呢，估嘛要都动机都绑到老了呢。伢那新疆人，你找那么多半的，路找不通的，你有包那几升的？他那老直接找个奥多能，到给多么多半的，路找不通的。我家头奥多乱的多么热，路找不通的嘛，那不通过天热着被热吼。lỡ tên năng mà lỡ rộp bơ lưu mà trông mó trông cha trông à nhìn ta nhìn trẻ rộp bây giờ cho bố thơ giờ cô rộp bây giờ ta ô gỡ trắc là một giờ chỉnh cái thế giờ thì do tiền luôn ừ một bỏ mà cho bố thơ nhớ trông đã mà qua thiên cha còn ta trông lì lỡ trông mó trông cha gì lỡ trông ý nhà đã chuyển tàu chơi thằng nó lỡ thiên chẳng và tuổi chơi thế thì ô chỉ lo ô chắc có yêu bao giờ thì tôi mặc nó rộng luôn đi và tuổi thế giờ tiền này chỉ bao giờ ตอนนี้คือนอคือเขาเนี่ยคือบริจาคคือเชิงเชียงอุลิโอเต้นตองบริจาคละจิตตองในนอในเขาแล้วนี่ยิ่งคือเราหมดตัวอีจอนหนึ่งนอเท่านั้นนี่ในรูจอคือเราหมดตัวอีรูจอนอเท่านั้นจะพอเทินละนอมาเลยตื่นนอในรูเจรูจอนั่นละตองเต้าชงนั่นละแล้วยิ่งจีอุลิโอเต้นเล่นได้เนี่ยพอเปล่าเราหมดอุลิโอเต้เขาตื่นเลยแต่แล้วยิ่งจีพอจะพอเทินเราตัวหมดอุลิโอเต้เขาตื่นเลยแต่ตอนนอเราเลยเที่ยงจังหวัดตัวจะเลยเที่ยงเตี๋ยจีล้ออย่าเลยไปอยู่บริจาคที่อยู่เดียวตกขัดตั้งเหมือนนอจะว่าตัวเทศเตอวลินอเนอะในหมู่จวนเจจวยเยจวนเจก่อนจีตันทองได้รู้ช้าสิเจจุ้ยไม่ถูกกาตัวเลยเหรอโลตัวจีนอยู่จุ่มมาสิ่งตาเท่านอจอมมองแต่นอสิจีหมู่จวยเยจวนเจหมู่จีตันทองเตก็ว่าจีโตวันจีจอนานอยู่ตัวต่อการต่อจีจีมามาจอนานอตาจีจอนานอจีจีกาตัวละโยจะเล่ารอปอเทินดาจีจีปีใช้ปลารูรูจีจีมั่วจอนหนึ่งตัวหมู่จวนเยจวนเจจวนหน้าจวนนองรูปปุ๊บเจดูเป็นมุ่งเจมุ่งจอจะไม่นู้เจมอถูกคือเตียงก็จะมุ่งตัวหน้าตัวนองเราจอดปุ๊บที่อียันถูกเกจจะปอถูกปุ๊บเทินตัวเกตัวมุ่งตาเอาตัวปุ๊บเทินแต่นอตัวเกตัวมุ่งจวนหน้าจวนนองเทจวนเจเจก็จะว่าหังปอตัวมุ่งนั่นตาก็จะเต้นนี่จะมุ่งแต่ก็จะจะตัวเราชานอเทียนี่ปอแต่ชานอไปอีจุดตัวมุ่งตัวหน้าตัวนองจวนเยจวนเจชานอนะจ้าเอาตัวปุ๊บเทินเดี๋ยวมอตัวมุ่งนั่นต่อสินตาโอ้เอาตัวมุ่งแต่ท้อท้อตัวมุ่งแต่เจอเดี๋ยวโอ้ลีนอเลยเหลือบ้าเอามาในชีตัวเลยลูกเจ้าทองเกิดก็เราจนตัวเขาเจนอนตาเจนุ่นตาเจฟาตัวเขาจะยอดเราเจรู้จอดเทียว่าตัวยิ่งอยู่เดี๋ยวเขาต่อตั้งเหมือนนอตาว่าตัวมันเลยมุ่งเจแล้วนะเจ้าจะเอาตัวรวนแต่จะก้อกว่าเจแล้วจอดเจแล้วจะยอดเทียวไว้ใจนี่ก้อกว่าโอ้มอตัวปุ๊บเธอมาอยู่เมื่อต่อตัวปุ๊บตีนจ้ามันก็อึดจอดก็เราตาชินอึดจีจอดเราอึดเหมือนต่อตาก็ตัวจอดเจจะจงตัวมุ่งเจ้ถ้าว่าตัวนอนทางนี้นอนจะว่าตัวเทจอเตียนนี่ยังมุ่งเชิดได้จีนี่มุ่งเชิดกับตัวอ๋อตุนเจนะจนเจ้ากอดดออ๋อเจ้ากอดดอแล้วเจ้าตานตานี่มุ่งเชิดกับตัวอ๋อตุนเจนี่จะจะมุ่งกับมาเราเลยจอนเซียนแต่นั้นนะนี่จะมุ่งเจนี่มุ่งตุนเจก็จะมุ่งปอกกับมาเราจอนเซียนตากีเชิญจอมเลยตัวชัวมาแล้วยังจีกอลินทารุเจ้ถ้าน้องอ๋อตุนล้วนแต่จะมุ่งชอบจู่ๆตัวอ๋อตุนเจก็จะยังตอนจงโถจะพอเท่านั้นก็เราหมุ่งตาเลยจีก็จะเจริมั่วเกี่ยวอตูอันเจนจะมุ่งมาเกี่ยวอตรงเสียนต่อหงเตซึ่งเจนก็ตีลงจากการล้อเจแต่กี่เกี่ยวอตูพอเธอต้องมุ่งชัวปอดทั้งซื้อเจป้องปรีตันทอเจเคตีจือตรงจุดตัวละมูหรือสิลูจากขับพอเธอจะเก่งจังมาเตียเตียจุนเจียส่วนน้อยมันเจน้อยเจอยู่จุดได้อยู่หมดได้หมดวิอยู่หมดวิหมดชื่อละมูตัวเราเจอรู้จักก็ตีลงจากการละมูสักเจเจก็จะมุ่งหายใจหายใจโอ้เราจะจะได้ใจตันทองตาชิมัยตุปุถะตะละโมลิหลังตาย่อเกตรงนุ่นตะอันตาเลยว่าตัวโตเกเกตุมรดปูนดำโปรจอรู้จักปุถะนั้นตาแล้วยังเคลียร์อะไรแต่ตัวเยปุถะว่าตัวตัวต้องเจียนอ่ะย่อจะรู้เจตุว่าตัวโตเกตุมรดจอนตาเจว่าตัวจะข้อข้อจงแล้วจีกัดตะตัวเลยหลังตาจะข้อเลยใจหลังตาว่าตัวข้อต่างจอนตาว่าจะตัวเยปุถะเนื้อโบตะจะตีตะโปรตัวก็ยังนึกถึงว่าตัวเทเจอเดียโอ้ก็ไปเจอตัวเยอะต้องเจียตัวพงเยอะทนเราตัวเยอะปุ๊บเธอเดี๋ยวต้องเจียตัวเนี่ยตัวเทจ่าเราตัวเยอะปุ๊บเธอหน่อยเดี๋ยวตัวต้องเจียว่าก็มาตัวต่ออ้อชงนั่นแหละทนเราตัวเยอะปุ๊บเธอเราจะยืนจังว่าตัวนั่นเทจ่าเดี๋ยวก็ตัวนั่งเด็กก็ใช้ตัวเยี่ยเหลี่ยกูเลยก่อนเนอะนู่นน่ะนู่นไปใจเหรอกูจะยงอวดได้จีดก่อนเนอะว่าตัวเทจ่าเดี๋ยวนู่นน่ะเดี๋ยวยืนนู่นกูจะตัวจริงกี่ต่อการเนอะทนเราตัวเยอะปุ๊บเธอหน่อยเทจ่าเดี๋ยวก็หางเกินเก่าเลยอ่ะก็ต่อตายกี่นะตายกี่กูมาเล่นทอก็ชิดแต่ชิดเจ้านู่นน่ะเป๊ะใจไปอยู่เปลือยว่าตัวเทศเจเนี่ยจะอยู่หนึ่งตู้ชาเนี่ยจะอยู่หนึ่งเพย์เนี่ยตรงนี้รู้จักเนาะเนี่ยหวานนอรัวตู้หวานมอลลี่เราอยู่ตู้ตาเนี่ยจะอยู่หนึ่งแต่มาเชฟเพย์เกินเก่าเลยเนาะ
นู่นอมักไปจอหนึ่งตัวเชื่อเลยในก็ตันทองตาว่าตัวยังให้ว่าตัวเลยจอหนึ่งตีสี่ตัวหมดอยู่ตัวมุคู่ที่มูโอ้ก็รู้รอนอนยงจะเล่นชายที่จิตตัวเลยนอนตาว่าตัวเลยเที่ยตอนหุ่นเลยใจเลยนอนตาเนอะเจ้าเท่านอจะจอมมองนอตัวจะอีหลังอีเตจงตาจอมมองนอเที่ยจะให้กินนอจอดจอดพุทธยันจอดหอบเนี่ยจอดอยู่หนึ่งเพลนแต่ก็นู่นอไปอยู่เมื่อนี้เหลือก็ตัวตุ้งทองตาจะพอเธอกลัวเลยเหรอเจ้าตัวมัวเดียวถอโลถอโลไปว่าเฉาดูในเหลือเดียวในจาระถอจีโลจริจาระไปมาเทไปยังเต่านอนี่เต้ว่ากงเต็นหลงแล้วต่อไปดูชงนั่นแหละตาถอนอจีเลยเต่าโจตันจอยมัวรู้จักพูดเธอนั่นเหรอซื้อจะพูดเธอถอยจากไปจ้ะเดี๋ยวจะตัดสินตัวซึ่งตาตัวยูพูดเธอว่าถูตัวตัวต้องเสียนั่นเติบเลยตัวมึงตาจริงใจเลยตาเท่าจะเต็มหัวเจ้าเราเจียตัวเราตัวตาในจอยนั่งแต่ในหางเกินก็ตัวจะต้องไปเรียนไปสอนนั่นแหละพ่อยนู่นน่ะมันไม่มาเติร์ตตัวยิ่งมาเติร์ตจอนตาจะจะบอกตัวยี่ปุ่นเธอฉันเกิดจู่จีเขากงดุนตาว่าจะช่วยไปตันช่อซื้อช่วยป่าตัวมันรู้ว่าตัวนี่ว่าตัวเที่ยวไปเพลินตอนเด่นน่ะว่าตัวน้องรู้เรื่องอีเจมากูเนี่ยจะไปจ้ะตัดสินใจจีบอกนี่ตาว่าตัวมาใช้รองตัวมือโอ้ตัวยี่ปุ่นเธอหยอกจอดได้แต่รู้มั้ยว่าตัวขี้จะไปจ้ะว่าตัวจะจะช่วยจะเขากงตันช่วยป่าตัวมันตันช่อซื้อจะว่าจะว่าตัวลูกเจดก็เสียร่องบริกูเที่ยว่าตัวทองก็ว่าตัวจันตาตึงก็ตัวยี่ปุ่นเธอหนูเจ้าด้านตาก็หังเกินเกาหลีนู่นน่ะมาคุยจุ่มก็ตัวเป้ากินจีเสียก็ตัวสินตาตัวยี่ปุ่นเธอเนี่ยน้องฉันเกิดจุดที่เขากงตาสินเธอว่าจะว่าตัวน้องยงว่าจะอ้อจัดทายยับพลองเด้อตัวยี่ปุ่นเธอเนี่ยชักกัดเตะตัวหมูสัตว์ที่เต้าว่าตัวว่าจะอ้อจัดทายจะเจ็บป้องปีโป้จนเต๋อซื้อตัวยี่ปุ่นเธอเนี่ยจะเย็นเจียนตาตัวยี่ปุ่นเธอเนี่ยกับพลองตัวหัวใจว่าจะว่าตัวจะยืนยันตัวน้องน้องว่าจะโดนฟุ้งตัวชัดหัวใจตัวหมูว่าจะอ้อตัวหนูเจียดุนเยอะตัวหมูว่าตัวทองก็ว่าตัวจันทร์ตาละมุดเสียที่เต้เอาตัวหนูเจียกุญแจตันชอปงปีโป้ตัวหูซึ่งเจ้าท้องนั่นตัวยี่ปุ่นเธอจู่ตาเลยเตี้ยตาเลยว่าจะว่าตัวน้ำลงจะจริงหายช่วยหลงหลงเติบโตจะปุ๊บโชคเจ้าตัวหมูตีตัวก้าหัวหนูยาจะปุ๊บโชคดุนเยอะตัวหมูตาเท่าว่าตัวปอดทั้งเลยนอว่าตัวจะจริงทองก็ตัวนี้เห็นตัวเลียฉันเกิดจุจิเกิดกงตีอยู่ชนนั่นแหละหมดครึ่งก่อนตัวก้าวขวานยุ่งแต่ว่าจะป้องดอกเป่าจนตาสุดเทียโอ้ตัวยี่ปุ่นเธอเนี่ยอุบลิจาร์จิตต์อุบลิจาร์จิตต์ว่าจะว่าตัวจะจะปล่อยตัวยี่ปุ่นเธอเนาะจะจะกับเปล่าลุจเจที่เติบเปล่าเขียนหมดได้ว่าจะว่าตัวเจกันแต่อีชั้นเนี่ยขอเจนแต่ตัวหมูจะจะเจเติบเปล่าทุนนั้นได้พิงกับเปล่าตัวชัดต่อเลยว่าตัวจะจะยำเจต่อนอทองก็ว่าตัวจันทาร์เราสาธิตตัวหมูว่าจะตัวยี่ปุ่นเธอเนาะจะเขียนมงกุฎเกิดเรื่องการเย่ว่าตัวฉันเกิดจุดที่เขากงชัวไปปะทอนในด้านตาเราหมดเจริญบริเวณในเติร์ดจัวที่เต้ตัวมันในเติร์ดจัวว่าจะเนียนนานต่อเจจิปอหายลู่จะจะเนียนเจเจเรนในมุนเจเจจิปอหายอุนตีเนี่ยรถใจตัวที่ตัวจงยงตัวหอว่าจะตีเปลี่ยนชินตาจะจะจะตัวเย็บปวดเทินตาจะเจย้อนที่ตัวตัวที่ตัวจงยงตัวตาตาหัวเติร์ดตาอีเจเจจงตาเลยเขาจะพูดเธอเป้าเทปอดอีนอจะได้จัดจัดจ่าเตะทอจะมองหน่อยเถอะโอ้ยอดเลยลงไปยังตัววัดสอดูนี่เหรอเตี้ยวิตุยนอยังหายกับไปอุลินอซื้อในจิตใจไปหมอนอว่าเขาเนี่ยเตี้ยไปเกิดเทศสุจิเกิดกงลินอหล่อเจไปคือนอคือเขาลินอเลยซื้อตอนนอจะมองเขาหน่อยฉีหางเลยแล้วเทศจะเตี้ยเนี่ยอยู่ชุดตัวเถะไปเตี้ยเนี่ยเตี้ยเจียดรอข้าก็ตาเนอะตอนนอจะพูดเธอเนี่ยตัวนอแล้วมาดินเฉียนเนี่ยเจียเจียเถะจะมองหน่อยตาจะพูดเธอเขานอเทศเจอเดียววันนี้นอนเนอแต่ฉันนอนไปอยู่สดในหลอหังละในปูหลับไปย้อนในชิปูหลับไปอยู่เขียวท่อนอนจะมองนอนแต่ไปชิปูในย้อนเลยนะตาเดี๋ยวในย้อนจะไปอยู่ตัวกันในตูน้องทองตาท่อนอนเราจะเนื้อหัวหังรอเจจะพูดเธอนอนแล้วย้อนชิดต่อจะพูดเธอนอนเทศชงจาหลับไปอยู่เทศเลยอยู่เขียวมุย้อนจะเขาจะเชียร์ละลูกเชียร์ท่อว่าตัวที่ป้าตัวเราจะนั่งในนอนตาจะว่าตัวเทศเจอตอนเราจะไปเจนอว่าตัวมันว่าจู่จีเขากงเรามาชั่วตุนี่น่ะต่อไปนู่นต่อเจ้าตัวนี้วะยะต้องเจ้าหน่อเนื้อจักรฟังมึงเป็ดก็หล่อปีตัวยาพุทธเนี่ยตัวละเจ้าตัวจีจีเขากงเนื้อจักรถี่ละเดียวท่านอโอตัวนี้ได้ยงเชี่ยเกินเก่าเท่าจะเดี๋ยวจีล้อก็ยี่ตัวหนึ่งพังจู่เกินเก่าก็ป้าตัวกูหยดนอนเลยมากูยงเชี่ยเกินเก่าก็สายอยู่ได้ฉี่กูหมายมอดก็ป้าตัวเท่าจะเดี๋ยวกูจีสายอยู่ได้ฉี่ก็เจอรัวเดียวตอนเดินหน่อก็ชิมเถี่ยก็รุ่นนางอัวนะจะตอนนั้นว่าตัวให้นอนตาเราเลยเชื่อรู้จอซื้อจะอดเราเลยยิ่งจงเชื่อเกินก่อนจะว่าตัวเทศจะเขาเต่าเก๋เทศทองแต่รู้จอแต่หมูละเอ๊ยจงลองจงไหนจงจีเชื่อจะชัวเรื่องชัวตัวนี่เลยย่านแต่หน่อยกูมาถ่ายละเสาจอเจจินหน่อยจอ
ấy cũng mà lên đòn xe luôn chơi chơi là một thà chuẩn gì đầu ra tận tay nào tôi biết sợ đầu tầm nong ngoài thế chơi chơi thì nên vô lò về sống bòn thì cũng nong của cho đất này nâng nâng nên lịch thọ pi là một sợ thọ sậu nào thia ấy biết mà lấy sinh chi đùa nhất rồi lì ra ở vô lò tận tay nó thọ cái này sẽ đợi chuẩn chi cho cái nó có những dòng sư ấy mà lấy sinh chi đùa ôi chân tao.